కిడ్నీలో స్టోన్స్తో బాధపడే వారికి నేల ఉసిరి ఆకుల్ని తీసుకుని గ్రైండ్ చేసి ఒక స్పూన్ రసం వచ్చిన తర్వాత దాన్ని కప్పు నీళ్ళల్లో వేసి కొద్దిగా మరిగించి తేనె కలుపుకుని టీలాగా త్రాగితే ఇందులో ఉండే ఆస్ట్రాగలిన్ మరియు ఫ్లావోనోన్స్ అనే కెమికల్ కాంపౌండ్స్ రెండు కిడ్నీలో స్టోన్స్ని మెత్తపరచడానికి, స్టోన్స్ కరిగి బయటికి రావటానికి ఈ రెండు కెమికల్స్ బాగా ఉపయోగపడతాయి. దీనితో పాటు స్టోన్స్ వల్ల వచ్చే ఇన్ఫ్లమేషన్ తగ్గించడానికి ఇందులో ఉండే రూటిన్ అనే కెమికల్ కానీ, అట్లాగే క్వర్సిటిన్ అనే కెమికల్ కాంపౌండ్స్, ఇట్లా 44 రకాల స్పెషల్ కెమికల్ కాంపౌండ్స్ నేల ఉసిరిలో ఉంటాయి. ఇవన్నీ బాగా స్ట్రాంగ్ ఎఫెక్ట్ని కలిగిస్తాయట. కాబట్టి ఆ స్టోన్స్ వల్ల కలిగే ఇన్ఫ్లమేషన్ తగ్గించడానికి నేల ఉసిరి కషాయం అనేది బాగా ఉపయోగపడుతుంది. కాబట్టి స్టోన్స్ ఉన్నవారు తాగి